హాయ్ అండి, నమస్తే అండి. ఈరోజు ఉసిరికాయ పచ్చడి చేస్తున్నాను అండి. నేను ఉసిరికాయను క్లీన్గా కడిగి తడి లేకుండా పెట్టుకున్నానండి. ఒక కడాయి తీసుకొని ఆయిల్ వేడైనప్పుడు అన్ని ఉసిరికాయలన్నీ ఆయిల్లో వేసుకున్నానండి. ఇలా మధ్య మధ్యలో కలుపుతూ ఉండాలండి ఉసిరికాయలను, లేకపోతే ఒకే చోట వేగిపోతాయండి, మగ్గిపోతాయి. బ్రౌన్ కలర్ వచ్చే వరకు ఉడికించుకోవాలండి ఆయిల్లోనే. కలుపుతూనే ఉండాలండి, లేకపోతే కలర్ చేంజ్ అయ్యే వరకు కలుపుతూనే ఉండాలండి. ఇంకొక కడాయి తీసుకొని అందులో మెంతులు, ఆవాలు వేసుకున్నా అండి. కొంచెం వేగినప్పుడు చల్లార్చిన తర్వాత పౌడర్గా చేసుకోవాలండి. ఇది ఆవపిండి అంటారండి. కొంచెం కలర్ చేంజ్ అయినాయండి ఉసిరికాయలు. ఆవాలు చల్లార్చిన తర్వాత మిక్సీ పౌడర్గా, మెత్తని పేస్ట్ పౌడర్గా చేసుకోవాలండి. తడి తగలకుండా చూసుకోవాలండి. ఊరగాయ చేసేటప్పుడు మనం ఎప్పుడైనా ఏ ఊరగాయ అయినా చేసేటప్పుడు తడి తగలకూడదండి. ఇలా బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలండి ఉసిరికాయలను. ఇలా ఒక కడాయిలో అన్నీ తీసుకున్నానండి. ఇంకొక కడాయి తీసుకొని చింతపండు ఉడికించానండి. నీటిలో కొంచెం సేపు చింతపండును ఉడికించానండి. చింతపండు బాగా ఉడికినప్పుడు ఇలా మెత్తగా పేస్టుగా అయిపోయిందండి. ఇప్పుడు కొంచెం ఆయిల్ వేసుకొని పసుపు వేసి మళ్ళీ ఇంకొకసారి ఉడికించుకోవాలండి చింతపండును. ఇలా మెత్తని పేస్టుగా ఉడికించుకోవాలండి చింతపండును. వాటర్ లేకుండా ఇలా ఆయిల్గా వేయించుకోవాలండి చింతపండును. ఇప్పుడు ఉసిరికాయలు ఇంకొక కడాయి తీసుకొని జీలకర్ర, వెల్లుల్లి వేసుకోవాలండి. వెల్లిపాయలు, ఇప్పుడు ఈ కడాయిలో తగినంత కారం పొడి వేసుకోవాలండి. అలాగే తగినంత సాల్ట్ వేసుకోవాలండి. పోపు పెట్టిన ఇంగువ వేసుకున్నా అండి. ఈ పోపు చల్లార్చే వరకు పక్కన ఉంచుకోవాలండి. పోపును వెల్లుల్లిపాయలను బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకొని పక్కన ఉంచుకోవాలండి. ఇప్పుడు ఆవపిండి వేసినానండి, అలాగే వెల్లిపాయలు వేసానండి. ఇప్పుడు అంతా ఒకసారి కలుపుకోవాలండి. అలాగే ఈ చల్లార్చినది ఆయిల్ అంతా దీంట్లో వేసి, అలాగే 2 స్పూన్ల నిమ్మకాయ వేసానండి.
ఆ చింతపండు అంతా కలిసి ఇలా అయ్యిందండి ఆయిల్లో వేసినప్పుడు. సింపుల్గా టేస్టీగా ఉసిరికాయ పచ్చడి అండి, నిలవ పచ్చడి. ఉసిరికాయ చాలా టేస్టీగా ఉందండి. ఊరగాయ రైస్లో చాలా టేస్ట్గా ఉంటుందండి. ఇది 1 ఇయర్ వరకు నిల్వ పచ్చడి అండి. ఉసిరికాయ రైస్లో వేసుకొని తింటే చాలా టేస్ట్గా ఉందండి. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ చేసుకోండి. సరే అండి, బాయ్ అండి.